สวัสดีครับ ครับ แฟนๆ ชาวลูกอีสานแชนแนลนะครับ มื้อนี้นะครับ พอดีมีแฟนๆ นะครับ สนใจในเชื้อเห็ดตับเต่านะครับ มื้อนี้ก็สิแพ็คนะครับ ไปส่งให้เพิ่นนะครับ ราคาก็บ่ได้คิดหลายครับพี่น้องครับ แล้วก็บวกค่าส่งอีกนิดหน่อยนะครับ พี่น้องเพิ่นอยากได้เห็ดเนาะ ก็อยากได้เชื้อเห็ดนะครับ ก็เลยตามคำเรียกร้องนะครับ ของแฟนๆ นะครับ มื้อนี้ก็สิมาแพ็คนะครับ มาแพ็คส่งเพิ่นนะครับ นี่เป็นเชื้อเห็ดนะครับ พี่น้อง เอาเบิ่งครับ อันนี้เชื้อเห็ด ไอ้ที่เป็นหนอนอยู่นี่นะครับ แสดงว่าเชื้อเห็ดนะครับ ยังใช้ได้อยู่นะครับ เพราะว่าหนอนพวกนี้มาจากหนอนของดอกเห็ดครับ เห็ดชนิดนี้มันจะมีหนอนนะครับ หนอนชอนไชอยู่นี่นะครับ เดี๋ยวสิแพ็คกันเลยนะครับ อันนี้เป็นเชื้อเห็ดเข้มข้นนะครับ เชื้อเห็ดเข้มข้นก็คือว่าผมใช้เวลาหมักนะครับ หมักแล้วก็เชื้อเห็ดชนิดนี้ผมเฮ็ดอยู่ 10 นะครับ 10 กว่ากิโลนะครับ ที่จะได้น้ำเห็ดจังซี่นะครับ เป็นน้ำเห็ด เชื้อเห็ดเข้มข้นนะครับพี่น้อง เพราะว่าพี่น้องสนใจเนาะครับเนาะ ก็สิได้ส่งให้เพิ่นนะครับ ลิตรหนึ่งก็บ่แพงนะครับพี่น้องครับ ลิตรหนึ่งก็ประมาณ 150 บาทนะครับ ต่อลิตร แต่ว่าขวดที่เห็นอยู่เนี่ยครับ ก็คือ 500 ลิตรนะครับ ก็ 500 มิลลิลิตรนะครับ ค่ะ 500 มิลลิลิตร ขออภัยทีครับ บ่แม่น 500 ลิตร 500 มิลลิลิตรครับ สองขวดก็สิเป็นลิตรหนึ่งเนาะครับพี่น้อง นี่นะครับ เดี๋ยวก็สิแพ็คให้พี่น้องนะครับ ที่สนใจเนาะครับ เพิ่นสนใจนะครับ ก็ ลูกค้าสั่งจักขวดครับ ครับ ลูกค้าตอนนี้สนใจหลาย สนใจหลายขวดอยู่ครับ ตอนนี้กำลังนั่นออเดอร์เพิ่นอยู่นะครับ ก็บ่รู้ว่า มื้อนี้ เชื้อเฮาก็นั่นอยู่ครับ มื้อนี้ส่งจักขวด 10 ขวดบ่ ครับ มื้อนี้ก็ประมาณ 10 ขวดครับพี่น้อง เพิ่นสั่งเข้ามาหลายนะครับ เป็นเชื้อเห็ดนะครับ เชื้อเห็ดเข้มข้นครับ คือว่าน้ำเชื้อเห็ดเนี่ย 1 ลิตรนะครับ 1 ลิตรก็ผสมน้ำนะครับ ผสมน้ำได้นะครับ ประมาณ 10 ลิตรครับ สองขวดต่อ 10 ลิตรนะครับพี่น้อง นะครับ ออเดอร์ตอนนี้ก็เข้ามาเรื่อยๆ นะครับ ก็ผู้ใดสั่งทันนะครับ ก็สิได้นะครับ อันนี้เป็นการจองก่อนนะครับพี่น้อง อันนี้ใช้เวลาหมักจักเดือนครับ อันนี้ใช้เวลาหมัก 3 เดือนครับผม นี่ครับ การหมัก หมัก 3 เดือน คือเชื้อเห็ดนี่ทิ้งไว้เป็นปี 2 ปีได้ครับ เป็นปี 2 ปีนะครับ เฮาก็สิได้ฮู้ว่า เชื้อเห็ดชนิดนี้นะครับ มันสิขึ้นตามฮากไม้เนาะครับ มันอาศัยฮากไม้นะครับ หรือเฮาสิเอาแบบเข้มข้นเลยนะครับ ไปราดเลยก็ได้นะครับ ไปราดเลยก็ได้ เชื้อเห็ดก็สิได้เข้มข้นนะครับเนาะ ถ้าอยากให้มันเกาะหลายๆ เฮาก็ผสมน้ำนะครับ ผสมน้ำนี่ก็น้ำจากแหล่งธรรมชาติเด้อครับพี่น้อง ห้ามใส่น้ำประปาเป็นเด็ดขาดครับ เพราะว่าเชื้อเห็ดมันแพ้คลอรีนเนาะครับเนาะ เชื้อเห็ดมันแพ้คลอรีนนะครับ นี่นะครับ ก็พี่น้องที่สนใจนะครับ ที่สนใจก็แอดไลน์นะครับ เข้ามาจองนะครับ จองทางไลน์กันเนาะครับเนาะ เพราะว่าโทรศัพท์ก็คงสิบ่หวาดบ่ไหวนะครับ เห็นพี่น้องสนใจหลายอยู่ครับ เพิ่นก็แอดไลน์เข้ามาหลายอยู่นะครับ แต่ก็ให้เพิ่นจองไว้ครับ ให้เพิ่นจองไว้นะครับ ผู้ใดจองก่อนก็ได้ก่อนครับ ผู้ใดจองทีหลังก็ได้ทีหลังครับ เพราะว่าเชื้อเห็ดมันค่อนข้างที่จะออกยากเนาะครับเนาะ ออกยาก แล้วก็หายากครับ ครับ เป็นเชื้อเห็ดชนิดพิเศษเนาะ กะพอแพ็คจั่งซี้นะครับ เดี๋ยวกะสิรัดปากนะครับ ครับ ก็สิประมาณนี้นะครับพี่น้อง เชื้อเห็ดที่ส่งให้นะครับพี่น้อง แล้วก็สิ่งที่จะได้นำนะครับ คือเอกสารครับ เอกสารนี่เดี๋ยวสิส่งไปตาม ไปพร้อมกันนี่นะครับ เอกสารวิธีการเพาะปลูกนะครับ จั่งใดกะพี่น้องที่สนใจนะครับ กะแอดไลน์มานะครับผม กะไอดีไลน์นะครับ เดี๋ยวสิถิ่มไว้นะครับ ได้ถิ่มไว้ให้นะครับ กะเดี๋ยวกะสิบอกก่อนนะครับว่าไอดีไลน์ผมนะครับ เป็น GOLF นะครับ GOLF แล้วก็ 0 4 โตครับพี่น้อง 0 4 โต แล้วก็ 1617 ครับ ครับ ไอดีไลน์อีกเทื่อนึงครับ GOLF 0 4 ตัว แล้วก็ 1617 ครับพี่น้อง นะครับ เชื้อเห็ดตับเต่านะครับ ชนิดเข้มข้นนะครับพี่น้อง จั่งใดสนใจกะแอดมาคุยกันนะครับ วิธีการปลูกปลูกไหนนะครับ สำหรับคลิปนี้กะเอาไว้ส่ำนี้ก่อนนะครับพี่น้อง ถ้าสนใจจั่งใดกะลองแอดไลน์มาคุยกันเบิ่งนะครับ ครับ สำหรับคลิปนี้ขอสวัสดีครับ กับลุงอีสานแชนแนลครับ